প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি আমাদের এই ভিডিও দেখার জন্য। আমরা এক নজরে গোয়ালাবাজার আছি। গোয়ালাবাজারের কিছু দৃশ্য আমরা আজকে আপনাদের সামনে উপস্থাপন করব। আশা করি আপনাদের ভালো লাগবে। আপনারা অনেকেই প্রবাস থেকে আমাদেরকে এই এলাকাটা দেখার জন্য বা এই বাজারটি দেখার জন্য বেশ কিছুদিন থেকে রিকোয়েস্ট করে আসছেন। আমরা সেই রিকোয়েস্টের ধারাবাহিকতায় কিন্তু আজকে ঐতিহ্যবাহী গোয়ালাবাজার এসেছি। গোয়ালাবাজারের বাজার আপনাদেরকে উপস্থাপন করেছি এবং এই মুহূর্তে আমরা গোয়ালাবাজারের কিছু দৃশ্য গোয়ালাবাজার থেকে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। আমরা একদম গোয়ালাবাজারের, এই সাইড কোন সাইড? দক্ষিণ মাথা। আমরা আছি, দক্ষিণ মাথায় আছি। এখান থেকে আমরা উত্তর মাথার দিকে চলে যাব। আবার দেখেন যে এখানে একটি মার্কেট আছে এবং সর্ববৃহত্তম মার্কেট। হ্যাঁ? সবচেয়ে লম্বা মার্কেট। ওটাই লম্বা মার্কেট। এটাই লম্বা মার্কেট। গোয়ালাবাজার। বাজারের অবস্থা কিতা? ব্যবসা বাণিজ্য কিলা এখন? মোটামুটি। আগর লাখান নাই নি? আগর লাখান নাই। আগর লাখান নাই এখানে? করোনায় খাইলাইছে। হ্যাঁ? করোনার লাগি নাই। করোনা আছে নি এখনো গোয়ালাবাজার? গোয়ালাবাজার আছে। ওই দেখো তো মাস্ক পরে না দেখি। মাস্ক পরে না তো আমি। হ্যাঁ? মাস্ক তো আর ব্যবসা কিলা হচ্ছে আপনার? কোনো রকম জানো তাই আছে। কোনো সুরত। দোকান টাকান বাড়ের নি গোয়ালাবাজার? না, বহুজন আড়াই আড়াই যার কি, ব্যবসা বাণিজ্য নাই তো কিতা আছে। দোকান আর আড়াই যার কি? কেনে? ব্যবসা নাই, বাজারো মানুষ নাই। ঈদের বাজার লাগছে না এখন গোয়ালাবাজার? না, ঈদের বাজার লাগছে না এখনো। কবে লাগবো? লাগবো এবার আশা ভরসা নাই। লাগার আশা নাই নি? কেনে? তো করোনার লাগি মানুষ জড়াই আর না। মানে ঈদের বাজার নিয়া আশা ভরসা নাই। যাই হোক, আমরা আছি গোয়ালাবাজার না নি ইটা? গোয়ালাবাজার, দক্ষিণ গোয়ালাবাজার। ওসমানীনগর, ওসমানীনগর, দক্ষিণ গোয়ালাবাজার আছি আমরা। ওসমানীনগর উপজেলার ঐতিহাসিক প্রাণকেন্দ্র গোয়ালাবাজার। ওসমানীনগর উপজেলা ঐতিহাসিক প্রাণকেন্দ্র। প্রাণকেন্দ্র। ইতা অতটা ইকলা কইতা কি রে বো তুমি? অত ফাকনামি মাত ইকলা কইতা কি, বুঝলাম না। আমি নি? হ্যাঁ? আমি ক্যাম্পে স্যার আসলাম। ক্যাম্পে স্যার আসলা নি? মানে ওষুধ বেচতা নি? কোনটা, খাউজরটা নি না? দেখিয়া লও, বাইছা লও, খাউজ যাইব কিনা কিনা, সাথে সাথে খাউজ শেষ। যাই হোক, খাউজরটা বেচছো, আচ্ছা বেচছো নি? ও, মাইকিং করতায় নি? বুঝছি, তুমি হউ ক্যাম্পে স্যার, খাউজরটা নাই। আচ্ছা, যাই হোক, আমি আর উন্দুরর ওষুধ বেচতাম মনে হয়। যাই হোক, আমরা আছি গোয়ালাবাজার, আপনারা লগে থাকউক্কা এবং দেখউক্কা, গাড়ি লইয়া সামনে আইও। ঐতিহ্যবাহী গোয়ালাবাজার, ওসমানীনগর, সিলেট। ও গোয়ালাবাজার থেকে আমরা কই যাইতায় বা? হ্যাঁ? টিপ নি, টিপ নি এখন? না, টিপ একবারে কম। কেনে? গাড়ি ঘোড়া বেশি, মানুষ কম। মানুষ কম নি? সংসার চলে নি কোনোভাবে? না। চলে না নি? আমরা গোয়ালাবাজারর একটা দৃশ্য আপনারারে দেখানির চেষ্টা করি, আপনারা লগে থাকউক্কা। আশা করি আপনারা দেশে বিদেশে যারা আছইন, তারা আনন্দিত অইবা এই দৃশ্যটা দেখিয়া। এক নজরে গোয়ালাবাজার। আসলে এখন মহামারী করোনার লাগি মানুষ কিন্তু অনেক ব্যবসা বাণিজ্য ছাড়ি দেয়, ব্যবসা বাণিজ্য টিকিয়া থাকা যায় না। আর দীর্ঘদিন থাকি এই মহা সমস্যা। এটা আসলে একটা জাতীয় সমস্যা হয়ে গেছে, যেটা আমরা, মহামারী করোনা এখনও প্রতিদিনও সিলেট তথা সারা বাংলাদেশে আক্রান্ত সংখ্যা, মৃত্যুর সংখ্যা বাড়ের। আমরা আশা করাম, যদি মহান আল্লাহ রাব্বুল আলামিন আমরারে মুক্তি দেইন, তে দিতা, আর নাইলে তার কোনো উপায় নাই। আমরা একদম শর্টে একটা ভিডিও দিমু, এক নজরে গোয়ালাবাজার। গোয়ালাবাজারর বর্তমান অবস্থা এবং পরিস্থিতি নিয়া আপনারা দেখিয়া বুঝতা পারবা যে এবার অবস্থা এবং পরিস্থিতি কিতা। ফুলকলি বনফুল সবটা কিন্তু আসছে এখানে মানে। বিশাল বিজি একটা রোড। আমরা আজকে গোয়ালাবাজারর একদম শর্টে একটা ভিডিও দিলাম আপনারারে। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাও আমাদের সার্থকতা। গোয়ালাবাজারর বেশ কয়েকটা গল্লি আছে। এদিকে একটা বাজারর গল্লি আছে, গোয়ালাবাজারর বড় একটা গল্লি। ভালা নি বাজার? ও বাজারর গল্লি নি ভিতরে? ও গল্লি গেছে নি ভিতরে? কেমন লম্বা এটা? অনেক দূর হয়ে গেছে গল্লি। মাছ বাজার গেছে, মাছ বাজার থাকি আর একটা গ্রাম আছে। মানে এটা বিশাল একটা গল্লি। কয়টা গল্লি আছে গোয়ালাবাজার? অনেক গল্লি। ও একটা, ও সেটা ওটা নি। এটা বড় গল্লি নি? বড় গল্লি? এটা বড় গল্লি, এটা বড় গল্লি। সামনে সাইডে রাস্তা গেছে। ওটা বড় গল্লি। এবার গাড়িও চলে নি, মানে বিশাল এলাকার একটা রাস্তা নাকি এটা? জি। যাই হোক, আসলে বাজারর ভিতরে হামানি এখন অসম্ভব অইবো, বহুত বড় গল্লি। জি। দেখাইতে অইলে বিশাল ব্যাপার স্যাপার। আপনারা গাড়ি কোন থেকে কোন যাইতে সিএনজি? এখানে যায় কুরুঙ্গা, আর এপাশে যায় যে নৈরপুর। নূরপুর? নৈরপুর। নৈরপুর নি? নৈরপুর। আর বুরুঙ্গা কত ভাড়া এখান থাকি? 20 টাকা। এটা বেশি দূরে নাই। কত মিনিট লাগবো বুরুঙ্গা যাইতে? বড় জোর 10 মিনিট লাগে না। বুরুঙ্গা বাজারও নি? জি। আচ্ছা, আচ্ছা, বুঝছি। যাই হোক, আমরা আছি গোয়ালা বাজার। আপনারা এক নজরে গোয়ালা বাজারর কিছু দৃশ্য আপনারা উপভোগ করুন, তার বর্তমান অবস্থা এবং পরিস্থিতি। গোয়ালা বাজার, কিবা তো পানি উনি আইছে না মনে হয়? পানি তো না। আছে। ভাই, এই রাস্তার উপরে আছে প্রায় পুরা পানি আছে। ও রাস্তাত পানি আছে নি? জি, পুরা পানি আছে। কতক্ষণ গেলে মিলবো? প্রায় 1.5 কিলো, 1.5 কিলো বাদে। গেলে গ্রাম অঞ্চলও পানি আছে নি এখনো? জি। এখন বাদে যে ওনার একটা স্ট্যান্ড আছে, ওই স্ট্যান্ডের পানি আছে। বাজারর ভিতরে পানি আছে নি? বাজারও পাড়া, পুকুরেরও পাড়ে। হ্যাঁ, বুঝছি, বুঝছি। পাড়া আছে না নি? বুঝছি। তা যাই হোক, আমরা যাইরাম, আমার গাড়ি আছে, সামনে গাড়ি আনেই, মোটরসাইকেল আছে। আমরা আপনারারে দেখাইরাম গোয়ালা বাজার এলাকা। গোয়ালা বাজার দেখাইয়া আমরা চেষ্টা করবো এই এলাকা ওসমানীনগরর পানি দেখানির লাগি। আপনারা লগে থাকুন। আমরা এক নজরে গোয়ালা বাজারর একটা দৃশ্য আপনারার গেছে উপস্থাপন করলাম। গল্লি একটা দেখাইলাম, ও আছে আর একটা গল্লি, আপনারা বুঝতা পাররা। ও আছে আর একটা গল্লি, আপনারা দেখরা। লগে থাকুক্কা প্রবাসী ভাই বন্ধু অকল, কার কিলা লাগের আমরা জানতাম না, তবে বড় বাজার যেহেতু আমরা মোটরসাইকেলো উঠি যাবো, মোটরসাইকেলো উঠি আমরা আগুয়ানির চেষ্টা করবো। এত বড় বাজার, ইলা দেখানি সম্ভব অইতো নায়। রবা, রবা। ওগু ধর, আমি জবরে নেই। বহুত বড় তো, মোটরসাইকেল দিয়ে সব সময় দিই। সামনেই তো। আমার বলে ভিতরে পানি আছে। বাজারটা দেখাইলাই আমি। যা ভাই, আমরা আস্তে আস্তে যাই। আমরা যেহেতু বাজারটা একটা বিশাল বড় বাজার, আমরা মোটরসাইকেলে একটু ঘুরিয়া দেখার চেষ্টা করি, আর লগে থাকুক্কা। একটু দেখানি মানে অইলো কি, আপনারা প্রবাস থাকি বা এই এলাকার সম্বন্ধে একটা ধারণা দেওয়া আমরা। হ্যালো, অনেকেই কমেন্ট করা। মজিব 29, সবাই আমার বাবা। যাই হোক, এদিকেও একটা গলি আছে বাজারর, বাক্কা ভিতরে গেছে। হেলমেট লইলে আমার কাছে নাকি না? বিশাল বড় বাজার থাকার কারণে হয়তো আমরা সময় দি কভার করতে পারতাম না আটি আটি করলে। এর লাগি আমরা মোটর বাইক দি এটা একটু সংক্ষেপে আপনারা দেখানোর চেষ্টা করি আর কি। সামনে একটা মার্কেট। প্রচুর বড় আসলে, অনেক বড়। গোয়ালাবাজার এরিয়াটা অনেক বড়। যাই হোক, আমরা দেখাইরাম গোয়ালাবাজারর একটা সাইড, এই সাইডটা হলো ওসমানীনগর সিলেট রউফ ম্যানশন রোড, পশ্চিম গোয়ালাবাজার। এটা হলো পশ্চিম গোয়ালাবাজার, আমরা আছি পশ্চিম গোয়ালাবাজার। এখানে একটা মার্কেট আছে, খুব সুন্দর সুন্দর। এটা হলো মসজিদ। পশ্চিম গোয়ালাবাজার থাকি আমরা এখন যাইরাম সামনে দি। আমরা এক গলি বা হামাইয়া আরেক গলি বা বারাইরাম গিয়া। রান্নাঘর। ভাই, ভালা, এই, এই। কিতা খবর বন্ধু? আর তোমরা মিলাইবা, সেফ থাকো। কিতা অবস্থা? ভালা? ভালা আছি। কিতা খবর তোমার? ভালা আছো না? যাইরা কই? যাইমু গয়নাঘাটো, গরু বাজার একটু। গরু বাজার কেনে? শুক্রবার লাগি। গরু কিনতায় নি? দেখি এই অবস্থা। তে যাও গরু বাজার, যাও গিয়া দেখি আও গিয়া। গরু, তোমরা গোয়ালাবাজারর অবস্থা কিতা? পানি উনি উঠছে নি তোমার? পানি নাই। পিছনে পানি আছে নি? সব গিরা তো না, অন্দর গেলে পানি। পানি মিলবো না নি? ওকে। আচ্ছা, দেখো, যাও। ওকে। আপনারা দেখরা একটা গাড়ি ধানর মাঝখানো, বুঝছো? সুন্দরও লাগে এই দৃশ্যটা। চমৎকার একটা রোড। আর রান্নাঘর, এটা রেস্টুরেন্ট, গোয়ালাবাজার রান্নাঘর রেস্টুরেন্ট, এটা নতুন হয়েছে মনে হয় লাগে। এইটা যাওয়া যায় না, রাস্তা নাই নি? হয়। ও রাস্তা হলো কি রান্নাঘর রেস্টুরেন্টের বাবা, এটা ঠিক আছে। এখন আমরা কোনো ইয়ে উঠতাম পারলাম না। রান্নাঘর ওরা মারিচ্ছে আমরা কোনো কোনো। ও আমরা বারাই দিলাম কি আরেক গল্লি বাদি। অনেক বড় গোয়ালাবাজার। জানা নেই। Bypass, over bridge, জানি বা? আমাদের আবার ট্রেলার ওইলার আছে। বিশাল অবস্থা। ফার্মেসি। ভালা আছইন নি? ব্যবসা কিলা চলের? ভালা চলের, এটা করোনার লাগি কম। আপনার ব্যবসা তো খুব সুন্দর, মেঘ পড়তো না আর। আগ্রহ। যাই হোক, আপনারা দেখরা যে আমরা একটা ভিডিও বানাইলাম গোয়ালাবাজার থেকে। এটা হলো লিটন টেলার্স, সামনে এশিয়া টেলার্স, সকল টেলার্স সকল ভিতরে ওখানে বাজার। তাহলে গোয়ালাবাজারের এক সাইড, আমরা মোটামুটি এক সাইডে আইছি মারিয়া। আপনারা দেখেন একটা বর্তমান দোকান এবং দিক দিয়ে অনেক গলি আছে, ছোটো ছোটো গলি আছে। এই সাইডেও অনেক গলি আছে, ছোটো ছোটো গলি, ছোটো ছোটো দোকান বাজার, এগুলা অনেক প্রচুর আছে। আসলে আমরা জাস্ট ওই যে আরেকটা গলি, একটা বিশাল গলি, এটা বহুত লম্বা একটা গলি। তো খুবই সুন্দর লাগে ভাই, thank you আপনারারে, আপনারার লগে থাকার লাগি। আমরা চেষ্টা করি আর কিছুটা আপনারারে তুলিয়া দেওয়ার লাগি। আশা করি, জানি না কতটুকু পারলাম, আমরা চেষ্টা করিয়া যাইয়ার। ঐতিহ্যবাহী গোয়ালা বাজার, এস আর চৌধুরী শপিং মল। মোহন লটারি। Dutch Bangla bank limited, মানে সব ধরনের ব্যাংক আছে, ইসলামী ব্যাংক লিমিটেড। এক কথায় গোয়ালাবাজার সবটা ওই, কিচ্ছু বাকি রইছে না। বড় বড় মার্কেট, ছোটো ছোটো মার্কেট, ছোটো দোকান, বড় দোকান লাগাইয়া সব কিছু হয়ে গেছে। তো সামনে যাবেন, তো এদিকে যাবেন। জিল্লুর রহমান রেস্টুরেন্ট। ভাই, এখন কই যান? আমরা এখনো গোয়ালাবাজার উসমানীনগর আছি, অর্থাৎ কি আমরা ওই গ্রামের ভিতরে আছি, দেখুন। দিকটা দেখবো, পানি উনি দেখাইবো আমি আপনারা। আমরা গোয়ালাবাজার, এক নজরে গোয়ালাবাজার কিছু দৃশ্য দেখানোর চেষ্টা করি। আর অলরেডি 16 মিনিট হয়ে গেছে, আমরা একটু জো করে নিব। তাহলে গোয়ালাবাজার মাইক্রোবাস স্ট্যান্ড, দেখলেন? এটা হলো বিশাল একটা বিল্ডিং। মনটাই ঘুরাই দিবে। হয়, আর সামনে যাও। এই দেখো, গোয়ালাবাজারের যে এই মাত্র 7-8 বছরের ভিতরে যে বিল্ডিংগুলো হয়েছে বা যে দোকানপাট হয়েছে, কত বড় বড় বিল্ডিং। এই দেখো, এটা বিশাল একটা টাওয়ার, এটা হলো কেমস টাওয়ার, দেখেন বিশাল টাওয়ার, কত সুন্দর একটা টাওয়ার হয়েছে। এবং এখানে বিশাল একটা মাঠ আছে, এই সামনে দিয়েও মানে মার্কেট আইন, এই যে আরো বড় বড় টাওয়ার আইনর, বড় বড় দোকান আইনর, ইয়া টাওয়ার। বুঝলেন? আইকা ফার্নিচার এবং গরুর বাজার তো দেখাইলাম, ও দিকটার ওদিকে পানি। যাও, আবার যাও। ও, ঘুরাই যাও, আবার যাও, ঘুরাই যাও। এবার তো রাস্তা নাই, এবার তো খালি মার্কেট। ও, পানি, আমরা তো মনে হয় ও রাস্তা বায় গেলে, মানে, ওই যে গরুর বাজারও যে রাস্তা আছে, ওই গেলে পানি হয়ে যাবে। মানে, সোজা গেলে। আমরা এই যে সোজা। গরুর বাজার রাস্তা একদম হাওয়াই চলে। যেমন সামনে দিকে নামাই দেবো, আমরা বাড়ি যাবো। তাও তো মানুষ পানি বাড়ি যাবে। যাই হোক, ওসমানীনগর পানি আছে, আমরা বুঝতে পারবো। মানুষ ওখানে পানি বাড়ি আসরা। এই মার্কেটটা আপনারা দেখউক্কা। আমরা পরবর্তী লাইভ দিমু, আপনারা ওসমানীনগরের পানির একটা দৃশ্য আপনারা দেখাই একদম শর্ট করে। আপনারা লগে থাকবা ইনশাআল্লাহ। ভাই, সাথে আছি আপনার লগে। Thank you ভাই, লগে থাকার লাগি ধন্যবাদ। শেয়ার করউক্কা আর গোয়ালাবাজার উপভোগ করউক্কা। এগুলো হইলো শাহজালাল ইসলামী ব্যাংক। সব ধরনের ব্যাংকের শাখা আছে মনে হয় গোয়ালাবাজারে। আমরা তো বেশ national life insurance, বেশ ব্যাংক দেখলাম, এই যে এনআরবি ব্যাংকও আছে। গোয়ালাবাজার উপ ডাকঘর এবং গোয়ালাবাজার তো দেখাইলাম, ওগুলো হলো কি trust bank, trust ব্যাংকের মতো ব্যাংক কিন্তু আছে। সবাই মিলে সামনে সবাই যাবে। সবাই যা, ওরা সব বাড়ি যায়নি। আর হবা যাওয়া হইতো না নি? কেনে? ও ভাই, একটা রাস্তাত পানি আছে না নি? ও রাস্তাত। ও ভাই, কে ভাই মুনি? ও রাস্তাত যাওয়া লাগবো নি? আর ইবাদি গেলে ওভাবে বারোই লাগবো। ও ভাই, যাও, বাজারত দেখাইলে, এবার যাওয়া বারোই। হয়। ভাই, ভাই, ভাই। ইয়া। ইটা কি? ইটা কি? রাস্তা নেই না? ভাঙ্গা পুরা গাড়ি দেখতে। হ্যাঁ, গোয়ালাবাজারর কিছু সাইড আমরা দেখানোর চেষ্টা করি আপনারা। আশা করি আপনারা ভালো লাগবে। এদিকে প্রচুর দোকান আছে। এদিকে সব তার দোকান আছে, দেখতে পারবো, কাপড়, জুতা, প্রয়োজনীয় জিনিস। আবার ভিক্টরগড়, সব কিছু দোকান কিন্তু ওদিকে বড় দোকান মনে হয় সম্ভবত। যাই হোক, ব্যবসা লাগছে নি? ব্যবসা লাগছে নি ভাই? ঈদর ব্যবসা? কিছু লাগা মোটামুটি। গোয়ালা বাজারর তো বহুত মানুষ আছইন আমরার লগে, ইনশাল্লাহ আইবা। জেমস নি? সব জেমস। ধন্যবাদ। আসলে ঈদর লাগি যার। দেখি। ভালা আছইন নি আপনে? আমার তো বারাই যায় মনে হয় গিয়া। বারাই যাইতো না নি? নেটে প্রবলেম করছে। কিবা বারাই যায় না নি ভাই? গাড়ি লিয়া যাওয়া যায় নি? যাই হোক, আমরা আছি গোয়ালা বাজারর ভিতরে, গোয়ালা বাজারর ভিতরর গল্লি। ইটা কুন গল্লি? পুবর গল্লি নি? ব্যবসা বাণিজ্য লাগছে নি? ঈদর বাজার লাগি গেছে নি? তে তো ঠিক আছে, তো বাম্পার ব্যবসা। দেব বেবি শপ। Sorry, খুব প্রবলেম করে, আমরা ক্লিয়ারলি দেখাইতে পারলাম না। আমরা আশা করি গোয়ালা বাজারর কিছু দৃশ্য আমরা চেষ্টা করাম তুলিয়া ধরার লাগি। আপনারা দেখিয়া হয়তো আনন্দিত হয়েছেন। ঐতিহ্যবাহী গোয়ালা বাজার। কাস্টমার নাই নি? ঈদর বাজার লাগছে না রে আপনার? না, অবস্থা বেশি খারাপ ভাই। কেনে? বাজারো মানুষও নাই। আপনারা দেখো কি অবস্থা করলে। মানুষ দেখি আটতাম পারলাম না মানুষ। তো মানুষ খালি আটা। খালি আবার থেকে বাইরে উঠে বাইপাসে যাইরা। বাইপাসে খালি যাওয়া। পানি কেমন আপনার এই বাজু? পানি রাস্তা হিরে হিরে পানি আছে। পানি আছে। রাস্তার মাঝখানে ডুবাই আছে। এটা পানি আর করোনা ঈদর বাজারই লইতো নাই। ঈদর বাজার খুব কম। খুব কম হইব না নি? বাজার তো অনেক বড়, গোয়ালা বাজার না নি? গোয়ালা বাজার অনেক বড়। ওইটা তো বিরাট গল্লি, হাওয়ায়া গল্লি, ছোট দিকে গল্লি। যাই হোক, বাজার আসলে, ঈদর বাজার আসলে হিলা হইতো না, আমরা যতটুকু জানলাম। আর তারপরেও একটু তারা গেছ থাকি বুঝার বা জানার চেষ্টা করলাম আর কি। যতটুকু সম্ভব হইছে আমরা চেষ্টা করি। আর একটু নেটওয়ার্কেও প্রবলেম করে, কিতার লাগি বুঝলাম না। বড় বড় দোকান। ভাই, ব্যবসা আছে নি? ব্যবসা নি? লাগছে না নি? এটা খুব ইনো জোর দোকান একটা আছিল। পঙ্কজ দার দোকান কোন? নাই নি দোকান? গোয়ালা বাজার থাকি দিলাম। ই গল্লি বা কিতা মেইন রোডে বারা যায় নি না? ও মেইন রোড নি? আমরা একটু সামনে দিয়ে যাই, শেষ করে দেবো। আশা করি এখানে বিশাল কাপড় দোকান আছে, বেবি শপ। তারপরে এদিকে আছে সব ধরনের দোকান আছে গোয়ালা বাজার। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর আপনার লগে আছি ইনশাল্লাহ। আশা করি আপনারা দেশ বিদেশে যে যেখানে আছেন সবাই ভালো আছেন, সুস্থ আছেন। লগে থাকা ভালো আছে, ভালো আছো নি? ভাই রে। হ্যাঁ, অনো নি গো? বাড়ি ওখানে নি? বাড়ি ওই জায়গাত নি? ও, দে, আমি চলে যাই। আচ্ছা, আমি সিনিয়র, তুমি চিনছো না। হ্যাঁ, হ্যাঁ। ভাই, ব্যবসা কিলা হয়? মানে ঈদর বাজার লাগছে না নি? ঈদর বাজার লাগছে না? আশা আছে নি বাজার নিয়া? আশা তো ভাই অবশ্যই করি, আশা তো অবশ্যই, আশা নিয়ে তো চলাই। না, আশা যদি, আশা তো করার সময় থাকে, সময় লাগে, আর আন্তাজি আশা করলে চলতো না। ও কতটুকু আশাবাদী আছেন আপনারা? মহামারী করোনা, বন্যা, খুব সমস্যা, আর্থিক সংকটও মানুষ, প্রবাসী দেশও। যদি খালি দেশি মানুষ না সংকটও থাকতো, লগে লগে তো আমরা, আপনারাও সংকটও চিন্তাত আছেন, টেনশন আছেন। এবার আসলে বাজার নিয়া তেমন একটা আশা করা যায় না। মানুষ তো আসলে প্রবাসী যারা আছেন, দেশে যারা আছেন, সবউ কিন্তু বিভিন্নভাবে আর্থিক সমস্যাত আছেন, আর্থিক সংকটো আছেন। আমরা ভিডিওটা দেওয়ার চেষ্টা করিয়ার, কিন্তু অনেক সময় নেটওয়ার্ক প্রবলেম করে। অনেক বড় বড় দোকান কিন্তু গোয়ালা বাজার, এই দোকানগুলা আসলে লসো আছে, আমরা যতটুকু বুঝিয়ার, লস ছাড়া তো কোনো উপায় নেই। তো যাই হোক, প্রিয় ভিউয়ার্স, দেশ বিদেশ যে যেখানো আছেন, ভালো থাকবা, সুস্থ থাকবা এবং নিরাপদে থাকবা। সিলেটর ম্যাগাজিন টিভির ভিডিওগুলো আপনারা উপভোগ করার লাগি সঙ্গ দিবা। ধন্যবাদ। আমরা অন থাকি বিদায় নিমুগি, আবারও দেখা অইব, কথা অইব। আল্লাহ হাফিজ। সিলেট ক্লোজ নাকি দেখা যায় না? পুরোপুরি বুঝতাম পারলাম না কোনটা কথা কইরা। যাই হোক, আমরা এই ঘুরতে হইলে বড় একটা চ্যানেল। যাই হোক, আমরা অন থাকি বিদায় নিলাম গি, আবারও দেখা অইব, কথা অইব। আপনার বাড়ি ওই জায়গাত নি?